플라니카 아카데미에 오신 것을 환영합니다. 이 교육 영상에서는 대표 벽난로인 FLA사를 소개해드립니다. 이 제품은 플라니카 포트폴리오에서 가장 진보된 제품일 뿐 아니라 시장에 있는 가장 첨단의 바이오에탄올 벽난로이기도 합니다. FLA사는 특허 BEV 기술을 기반으로 제작되었으며 에탄올 증기를 연소시키는 방식입니다. 이 기술은 완전히 깨끗하고 안전한 연소 과정을 보장합니다. 그리고 수년간의 개발을 거친 이 기술 덕분에 FLA사는 최첨단 엔지니어링, 스마트 제어 기능, 그리고 타의 추종을 불허하는 디자인 가능성을 결합하고 있습니다. 이 벽난로는 전 세계 수많은 건축가와 인테리어 디자이너들이 선택한 제품이며 플라니카 브랜드를 대표하는 제품이 되었습니다. FLA사는 선형 자동 바이오에탄올 벽난로 인서트입니다. 590mm부터 2490mm까지 다양한 길이로 제공됩니다. 이로 인해 소형 주거 프로젝트부터 대규모 상업시설 설치까지 모두에 적합합니다. 가장 중요한 기능 중 일부로는 BEV 기술 덕분에 연기, 냄새, 재가 전혀 없는 깨끗한 연소, 포함된 연료 펌프로 자동 주입이 가능해 바이오에탄올이 흘러넘치지 않는 점, 그리고 완전 자동화로 인해 포함된 리모컨 플라니카 모바일 앱 또는 스마트 홈 시스템과의 연동을 통해 벽난로를 제어할 수 있다는 점이 있습니다. 마지막으로 틈이 없는 연속적인 불꽃 라인이 자연스럽고 우아한 화염을 연출합니다. 앞서 말씀드렸듯이 FLA사는 7가지 다양한 크기로 제공됩니다. 이 7가지 모든 크기는 FLA사 플러스 버전으로도 제공됩니다. 연료 탱크가 일반 FLA4 화로보다 거의 4배나 더 크기 때문에 FLA4 플러스 버너는 호텔이나 레스토랑과 같은 상업 공간에 더 적합합니다. 이 버너는 최대 46시간 동안 연료를 보충하지 않고도 연속적으로 작동할 수 있습니다. 게다가 모든 FLA4 및 FLA4 플러스 인서트는 고정 유리 패널이 있는 적응형 프레임과 함께 제공됩니다. 이 솔루션은 터널형, 공간 분할형, 아일랜드형 설치에 이상적이며 구조적 안정성과 보호 기능을 모두 제공합니다. 통합된 유리 패널은 불꽃 주위에 투명한 안전 장벽을 형성하여 벽난로의 미적 가치를 유지하면서도 안전하게 사용할 수 있도록 완전한 시야를 보장합니다. FLA사 프레임을 사용하면 하우징 재질의 구멍을 뚫을 필요가 없습니다. 또한 모든 FLA사 및 FLA사 플러스 인서트는 전용 포르마 케이싱과 함께 제공될 수도 있습니다. 포르마는 파이어박스 인서트로 케이싱과 에탄올 인서트가 함께 제공되어 어떤 벽면 오프닝에도 바로 설치할 수 있는 올인원 솔루션입니다. 제로 클리어런스 기능 덕분에 오프닝은 어떤 마감재로도 만들 수 있고 다양한 재질로 둘러쌀 수 있습니다. 포르마는 7가지 형태와 7가지 길이로 제공되며 어떤 제품을 선택하든 목재나 가구용 보드와 같은 가연성 재료를 사용하고 싶다면 선택한 포르마 케이싱이 여러분이 작업하는 디자인에 완벽하게 어울릴 것입니다. 마지막으로 상업용 프로젝트에 납품하는 경우 시공업체들은 5년 연장 보증의 확실한 보장을 높이 평가할 것입니다. 이는 FLA사 벽난로가 현장에 납품, 설치되고 건설 검사관의 승인을 받은 후에도 수년간 보증이 유효하다는 의미입니다. FLA사는 일상적인 사용에서 최대의 편의성과 유연성을 제공하도록 설계되었습니다. 다양한 제어 옵션이 제공되어 벽난로를 주거용과 상업용 환경 모두에서 쉽게 관리할 수 있습니다. 이러한 기능들에 대해 이야기해 보겠습니다. 연료 보충 시스템부터 시작하겠습니다. FLA사는 전용 자동 연료 보충 펌프가 장착되어 있습니다. 이 펌프는 바이오에탄올을 캔에서 벽난로 탱크로 직접 옮겨주어 사용자가 연료와 직접 접촉하지 않도록 보장합니다. 이 시스템은 과충전을 방지하도록 설계되어 있으며 탱크가 최적의 수위에 도달하면 자동으로 연료 주입이 중단됩니다. 연료 탱크가 버너와 분리되어 있기 때문에 자동차에서 연료가 엔진과 떨어진 곳에 저장되는 것처럼 안전성이 더욱 강화됩니다. FLA사 버너의 가장 중요한 기능 중 하나는 불꽃의 높이를 조절할 수 있다는 점입니다. 이는 BEV 기술 덕분입니다. 사용자는 언제나 불꽃을 정밀하게 제어할 수 있습니다. FLA사는 최대 6단계의 불꽃 조절이 가능하여
은은하고 장식적인 불꽃부터 지금처럼 더 역동적이고 활기찬 불꽃까지 선택할 수 있습니다. 언제나 분위기에 가장 잘 어울리는 설정을 찾을 수 있습니다. 실내 분위기 맞춤 가능합니다. 자동화에 대해 많이 이야기했으니 이제 벽난로 제어에 대해 이야기해 보겠습니다. 모든 FLA사 벽난로에는 전용 리모컨이 제공되어 벽난로에 직접 다가가지 않고도 작동을 시작하거나 멈추고 불꽃을 조절할 수 있습니다. 그리고 리모컨뿐만 아니라 모바일 앱을 통해서도 제어가 가능합니다. 벽난로는 전용 플라니카 모바일 앱을 통해 휴대폰으로도 조작할 수 있습니다. 이 옵션을 사용하면 사용자는 스마트폰이나 태블릿을 이용해 소파에 앉은 채로 모든 주요 기능을 제어할 수 있어 현대 가정에 매우 편리한 솔루션이 됩니다. 앱에서는 벽난로의 상태, 불꽃 세기, 연료 잔량 등 명확한 정보를 제공하여 사용자가 실시간으로 완벽하게 제어할 수 있습니다. 마지막으로 완전한 자동화를 원하는 고객을 위해 FLA사사는 대부분의 인기 있는 스마트 홈 시스템과 연동이 가능합니다. 선택사항인 홈 오토메이션 모듈을 통해 벽난로를 집안의 조명, 블라인드, 오디오 시스템 등 다른 기기들과 통합할 수 있습니다. 이들은 사전 설정된 시나리오의 일부로도 프로그래밍할 수 있습니다. 예를 들어 이 벽난로는 이른바 전용 모드와 함께 조명, 조도 조절, 배경음악 재생과 동시에 자동으로 켜질 수 있습니다. 벽난로에 있어 안전은 항상 언제나 최우선입니다. 플라니카는 이 분야에서 20년 넘게 선구자 역할을 해왔으며 수십 년 전에 공급된 최초의 BEV 모델들이 여전히 사용되고 있다는 사실을 매우 자랑스럽게 생각합니다. 이미 언급했듯이 FLA사 벽난로의 핵심에는 약 15년 전에 도입된 저희의 특허받은 BEV 기술이 있습니다. 에탄올 증기 연소 기술은 여전히 시장에서 가장 안전한 바이오 에탄올 기술로 남아 있습니다. 기존의 버너와 달리 이 기술은 사용자가 액체 연료나 개방된 연료 탱크에 노출되는 일이 전혀 없습니다. 대신 벽난로는 밀폐된 탱크에서 추출된 에탄올 증기만을 연소하며 이 증기는 마이크로 프로세서에 의해 정밀하게 방출됩니다. 연료와 불꽃의 분리는 수동 조작과 관련된 위험을 완전히 없애주며 시스템을 독보적으로 신뢰할 수 있게 만듭니다. 또한 FLA사는 첨단 센서와 안전 시스템 네트워크를 완벽하게 갖추고 있어 모든 조건에서 안전한 작동을 보장합니다. 몇 가지 주요 센서 이야기해 보겠습니다. 먼저 다중 온도 센서로 시작하겠습니다. 이 센서들은 열이 발생하는 부위에 배치되어 있으며 0.1도 섭씨의 미세한 온도 변화에도 반응할 만큼 매우 정밀합니다. 그리고 과열이 발생할 경우 즉시 벽난로를 차단합니다. 다음으로 중요한 센서는 연료 잔량 센서입니다. 이 센서는 벽난로가 탱크 안의 연료 양을 지속적으로 모니터링하도록 합니다. 연료 잔량이 연소를 유지하기에 너무 낮아지면 FLA사 넷 제로는 자동으로 꺼지고 사용자에게 연료 부족을 알립니다. 정확한 연료 잔량은 전용 FLA사 넷 제로 앱을 통해 언제든지 확인할 수 있습니다. 지진 활동이 활발한 지역의 고객을 위해 FLA사는 진동 및 충격 센서가 포함되어 있습니다. 기기가 흔들림, 움직임, 또는 어떠한 물리적 충격을 감지하면 즉시 작동을 중지합니다. 그리고 마지막으로 유출 감지 센서를 잊지 말아야 합니다. FLA사 구조에는 의도적으로 기울어진 바닥판이 포함되어 있어 연료가 새는 일이 드물게 발생하더라도 한 방울이라도 바로 유출 감지 센서로 흘러가 즉시 작동이 중지됩니다. 이 모든 센서들 외에도 저희 벽난로에는 견고한 구조가 뒷받침되어 있습니다. 버너의 상판과 메인 연료 탱크 모두 스테인리스 스틸로 제작되어 기계적, 화학적, 열적 저항성에 대해 테스트를 거쳤습니다. 이는 모든 설치 환경에서 오랜 내구성과 신뢰성을 보장합니다. 이러한 시스템들이 결합되어 FLA사는 세계에서 가장 안전하고 신뢰할 수 있는 벽난로 중 하나가 되었습니다. BEV 기술과 여러 겹의 보호 장치를 결합함으로써 사용자가 진짜 불꽃을 완벽한 안심 속에서 즐길 수 있도록 보장합니다. FLA사는 단순한 기술적 성과에 그치지 않고 최고의 제품을 원하는 고객들이 선택하는 프리미엄 제품입니다. 이 벽난로를 다른 제품들과 차별화시키는 것은 기술, 그 기술이 만들어내는 특별한 경험입니다.
길게 뻗은 선형의 불꽃은 실내 공간에 현대적이고 우아한 분위기를 더해줍니다. 전통적인 벽난로와 달리 제약이 없기 FLA사는 어디에나 설치할 수 있습니다. 개인 아파트, 고급 주택, 호텔, 레스토랑, 심지어 요트에도 설치가 가능합니다. 이러한 수준의 유연성은 독보적이며 벽난로를 단순한 기능성 기기가 아닌 디자인의 상징으로 만들어줍니다. FLA사는 또한 Hirsch Bender Associates, Goddard Little Fair, 1.61 런던, 캐서린 풀리 등 세계적으로 유명한 인테리어 디자인 스튜디오들이 신뢰하는 벽난로이기도 합니다. 아치 프로덕트스와 같은 플랫폼에서는 FLA4를 인테리어 디자이너의 요구를 충족시키기 위해 특별히 제작된 궁극의 바이오에탄올 벽난로라고 설명합니다. 실제로 이는 완전한 유연성을 의미합니다. 이 벽난로는 벽에 매립하거나 가구에 통합하거나 또는 방의 중심에 독립형으로 설치할 수 있습니다. 그리고 다양한 마감재로 맞춤 제작이 가능하며 디자이너의 비전에 맞춰 어떤 원색도 적용할 수 있습니다. 간단히 말해 FLA4는 단순한 벽난로 그 이상입니다. 첨단 기술과 디자인의 명성을 결합한 대표적인 제품으로 최고의 품질을 기대하는 고객들에게 자연스러운 선택이 됩니다. 건축가, 인테리어 디자이너, 그리고 고객 모두에게 FLA4는 단순한 기능성 벽난로가 아닙니다. 이 제품은 다재다능한 디자인 요소이자 스타일과 현대적 럭셔리의 상징입니다. 연장된 보증, 견고한 구조, 입증된 신뢰성을 갖춘 FLA4는 아름다움과 성능은 물론 마음의 평안까지 제공합니다. 진정으로 돋보이는 벽난로를 원한다면 FLA4가 확실한 선택입니다. 시장에서 가장 높은 안전 기준을 찾고 계신가요? 확실합니다. 고급 요트에도 설치할 수 있는 벽난로를 원하시나요? 확실합니다. 타의 추종을 불허하는 디자인 가능성과 자유, 그리고 다양한 맞춤화가 가능한 솔루션이 필요하신가요? 역시 가능합니다. 최첨단 BEB 기술, 손쉬운 자동화, 그리고 프리미엄 디자인 가능성을 FLA사만큼 완벽하게 결합한 플라니카의 제품은 없습니다. 따라서 주거용이든 상업용이든 특별한 프로젝트든 이 벽난로가 바로 선택해야 할 제품입니다. 단순히 공간에 맞추는 것이 아니라 그 공간을 정의합니다. 어떤 공간이든 FLA사가 최고의 선택이 됩니다. 플라니카 아카데미 영상을 시청해 주셔서 진심으로 감사드리며 다음 영상에서 또 뵙겠습니다.